강원도 통천의 가난한 농가에서 태어난 정주영은 말 그대로 흙수저도 아닌 무수저였습니다. 소 판 돈을 훔쳐 서울로 도망칠 때 그의 주머니엔 아무것도 없었지만 가슴엔 성공에 대한 야망 하나가 타고 있었죠. 그는 막노동판을 전전하고 쌀가게 배달원으로 일하며 신용 하나로 가게 주인에게 인정받아 쌀가게를 물려받습니다. 이것이 경영인 정주영의 첫 시작이었습니다. 하지만 시련은 끊이지 않았습니다. 야심차게 시작한 자동차 수리 공장은 화재로 전소되었고 빚더미에 앉았습니다. 보통 사람이라면 거기서 무너졌겠지만 그는 다시 돈을 빌려 허허벌판에 공장을 세우고 미군 지프차를 수리하며 재기합니다. 이 경험은 훗날 현대자동차라는 거대한 꿈의 씨앗이 되었습니다. 그의 도전 정신이 가장 빛을 발한 순간은 바로 거북선 집회 1화입니다. 한국 전쟁 직후 아무런 기술도 자본도 없는 나라에서 조선소를 짓겠다며 영국 은행을 찾아갔을 때였습니다. 모두가 미쳤다고 했습니다. 남보도 실적도 없는 그에게 누가 돈을 빌려주겠습니까? 그는 주머니에서 500원짜리 지폐를 꺼내 거북선 그림을 보여주며 말했습니다. 우리는 400년 전에 이미 이런 철갑선을 만들었던 민족이요. 잠재력을 믿어주시오. 그 배짱 하나로 차관을 얻어냈고 울산의 백사장 사진 한 장을 들고 배를 사줄 선주를 설득해냈습니다. 공장도 없는데 배부터 판 셈이죠. 경부고속도로 건설 때는 또 어땠습니까? 당군 이래 최대 토목 공사라는 이 프로젝트 현장에서 그는 지프차를 타고 진두지휘하며 현장 노동자들과 함께 잠을 잤습니다. 불가능해 보이는 공기를 맞추기 위해 밤낮 없이 밀어붙였고 결국 대한민국의 대동맥을 뚫어냈습니다. 이는 한국 경제 성장의 폭발적인 기폭제가 되었습니다. 정주영 회장의 생애를 관통하는 단어는 해봤어. 입니다. 직원들이 어렵다, 힘들다, 불가능하다고 말할 때마다 그는 항상 이렇게 물었습니다. 이봐, 해보기나 했어? 이 말은 단순한 다그침이 아니었습니다. 실패를 두려워하지 말고 일단 부딪혀보라는 실행이 곧 답이라는 그의 철학 그 자체였습니다. 소 판 돈을 훔쳐 도망쳤던 소녀는 세계적인 기업의 총수가 되었고 분단된 조국의 허리를 가로막는 철책선을 뚫고 때를 몰고 방북하며 평화의 물꼬를 트기도 했습니다. 그는 단순한 사업가가 아니었습니다. 불가능을 가능으로 바꾸는 개척자였고 폐허가 된 나라를 다시 일으켜 세운 거인이었습니다. 그의 육체는 흙으로 돌아갔지만 그가 남긴 시련은 있어도 실패는 없다 라는 정신은 지금도 우리 가슴속에 뜨겁게 살아 숨 쉬고 있습니다.